負責講嘅 topic 咧係點樣提升仔女嘅正能量啊？大家知唔知正能量係咩啊？好嘅嘢啦，係咪啊？做啲好啦。我覺得咧，正能量呢三個字咧，有時候俾人講得好濫啊。講到咧就大家覺得係咯，同你講加油咁啊，正能量啦，諗開啲啦，又係正能量啦。有冇錯咧？冇錯嘅。咁但係我今晚想大家睇嗰個正能量咧。不是只有這三個字，這正能量呢是要我們跟子女共同建構出來的，而這正能量是要怎樣做才可以入到子女的心呢？是今晚我想跟大家分享多一點的。但是說子女之前問一下家長，家長你們還 OK 嗎？你 OK 啊？你們好嗎？好，我想跟大家做一个小小的体验的。咁头先阿吴生好开心啊，送锁匙扣啦。咁我冇锁匙扣送嘅，咁我送个小小的体验。而家嘅家长难唔难做啊？你哋觉得？好有共鸣系咪？我哋今晚讲家长嘅情绪健康好啲啦，系咪啊？而家家長好難做，我哋講好多，我哋要照顧小朋友好多嘅嘢，係咪啊？難成點咧？有個動作係好唔容易做嘅，我想試下同大家一齊做。嗱，呢個動作咧，男士咧係更加難做。咁我哋睇下在座都有幾多男士啊？睇下可唔可以大家一齊做到？我哋攞我哋嘅中指、我哋嘅拇指，試下做一個圓形，你盡量有咁圓得咁圓啊！OK， 然後陣間咧，我哋要將呢個圓形得唔得 ？OK， 係啦，唔係舉中指，係做圓形。OK， 陣間我哋將呢一個圓形，呢個係咩位置啊？面頰嘅位置係咪？陣間我哋將呢個圓形擺喺面頰嘅位置，我哋試下做唔做到喎 ？OK， 我哋將呢一個圓形擺喺面頰嘅位置，唔知做咩？好，我哋做多次。我哋將呢個圓形擺喺面頰嘅位置。我講乜嘢啊？咁你哋擺喺邊啊？點解你哋擺下巴？跟我做係咪啊？所以我有問題係咪啊？想講咩咧？今日我哋講仔女嘅正能量。你係咁同仔女講：，喂，你諗嘢諗得正面啲啦，人生滿希望啊！是不是啊？落雨才來打球，明天就太陽啦。但回到去我們很愁，但回到去今天上班呢，老闆真的很難頂，我明天真的很不想回。阿姐，你明天要上學。發生了什麼事呢？我們用語言傳遞的東西，你剛才是經驗這件事，用語言傳遞，大家聽得很清楚，我說哪裡啊？你們放哪裡啊？因為你們跟我的語言還是跟我的動作？是啊，你們是跟我的動作啊。今天我們講子女，你有沒有正能量？我們可能要照顧一下自己先。你們有沒有正能量呢？子女是跟你們的動作，如果答到有，那很好啊。那所以呢，我們先要記得的，正能量有時不是那麼複雜的東西的。我們呢曾經做過一個小小的調查呢，是很有趣的調查，但我很喜歡這個調查的，沒有數據的。我們問小孩和問他們的家長，小朋友，當你或青少年，當你回到家的時候，放學回家，爸爸媽媽問你第一句的問題是甚麼？好好啊，你們家長呢，很多家長說話，我問他你今天開不開心，然後小朋友就站著什麼啊，你問我練了琴沒啊，你問我問書問成怎樣啊，你問我做完功課沒啊。正能量有時很簡單，小朋友學生回到家，他第一個想聽到的是甚麼呢？他第一個想見到的面口是甚麼呢？是皺了眉很愁的一個面口啊，定係喂，其實我哋一個微笑，簡單如一個微笑，都係一個歡迎佢，歡迎你翻嚟咯。
我曾經咧做過一樣嘢咧，我而家都係繼續做嘅。我會見好多青少年，我會見好多小朋友，我都會見大人。每一次見到佢哋嘅時候，我哋有個 waiting area， 一個接待嘅等待嘅位置。每一次見到佢，我都會同佢哋講：啊，邊個邊個，我好開心今日見到你啊！俾人好開心地歡迎，個感覺好唔好啊？是簡單一句咁嘅嘢，結果咧，如是者，我對住一個細路做咗好耐啦，即係見咗佢成九個月，我都係咁樣做啦。佢個爸爸媽媽係好用心噶，跟住咧，呢個細大概中一中二咁樣，跟住佢爸爸媽媽學咗呢一招啊，跟住有一日咧，個細路開門，跟住個爸媽好興奮啊，阿仔，我歡迎你翻到嚟屋企啊！係啦，嗰一日我冇去，阿媽你冇嘢啊嘛。好，聽咗信息，我哋自己都要諗下係咪我哋可以用到，但係道理一樣嘅，至少大家呢一家人一齊笑咗一下，笑容喺正向心理學入邊係一個好 powerful、好有威力嘅嘢。當你一笑嘅時候，你刺激緊你嘅大腦，等同你食2000支朱古力條。或者你中了一個十幾萬的六合彩，那種刺激。而最底的一件事是這個笑容不會肥，不用錢，笑一笑，這種刺激已經很減壓了。當我們做很多研究的時候，我們發現當你笑一笑的時候，喂，其實身體已經釋放了很多的壓力出來了。當我們每一天，你可以見一個屋企，如果個爸爸媽媽係可以笑多啲嘅，你知道頭先你係跟我嘅動作做，而笑容係會感染嘅，你將感染你屋企嘅人都會笑多啲，而當佢哋笑多啲嘅時候，其實你已經釋放緊佢哋好多嘅壓力，你又建構緊好多好好嘅關係喎。咁所以當我哋今晚係講小朋友啦，講青少年啦，咁但係家長。請你們知道你們是非常寶貴，你們也都非常重要，我們去照顧人之先。飛機不是有那些安全守則的，他說那個氣罩掉下來，帶誰先的？大人還是小孩？是啊，請你戴了口罩先，請你照顧了自己先，以致你先有一個健康的狀態去照顧你身邊的那個需要被照顧的人。 OK， 好，那我今晚想說什麼呢？葉漢浩博士在信報寫過一篇的文章，回應緊呢一排學童自殺的事件。咁其中呢篇文章我覺得很好。咁其中有一樣嘢，我今晚想同大家分享嘅就係、是，佢講到當一個人覺得自己的生命係需要去完結的時候，或者自殺的時候，我哋講緊呢一個人對於自己的價值，或者對於生命的價值，可能出現了一些缺乏的認識。當我們今晚講正能量，正能量不代表你否定問題，正能量不代表你是不著邊際離地的開心，正能量不代表你不會有負面的情緒。當我們講正能量，其實我們講正向心理學，我們想帶出的，今晚我想和大家一起談一件事，就是我們怎樣通過我們平時聊天，平時的關係，可以讓我們的細路知道他們自己是有價值的，可以知道他們的生命也是重要，是有價值的。那這個自我價值是我今晚想跟大家一起談。那說一點，當我們講正能量的時候，正能量這三個字不破的，你下次講就講正向心理學，那就好像破一點的。那正向心理學說什麼呢？英文是講 happiness，中文也叫快樂。快樂這個字有少少膚淺了，其實 happiness 講緊一件很深層的事，就是講緊一種的喜樂，由心底，今天不理你外在發生什麼事，你由心底有一種的喜樂，你覺得自己幸福，你對你自己的生活是滿意的。當一個人由心底而喜樂，覺得自己有價值，覺得生活是幸福的時候，這個人會捨得離開這個生命的，一定不會，這個人會很想繼續在這個生命裡面去發展自己。所以真正的抗逆力不是單純來自想開一點，我們的小孩也都不是因為幸福得滯所以他們抗逆力差。當我們的小孩有真正的幸福感的時候，他們才有真正的抗逆力。
咁我哋點樣去創造呢個幸福感咧？呢個幸福感，如果我哋好學術咁講啦，喺正向心理學入邊咧，呢位哈佛大學嘅教授，佢發現一樣嘢，就係而家嘅社會，我哋嘅價值觀發生緊咩事咧？我哋好多時候會將達到目標等同呢個人有冇成就，而喺個過程入邊，我哋相信緊係達到目標之後你會開心，而個過程就唔再重要嘅。咁我哋做咗好多研究，啲心理學家咧最叻嗰樣嘢咧就係、是，即係個個都係咁講嘅，咁究竟係唔係啊？咁就攞去做研究啦。咁我哋研究好多出名嘅人。很多有成就的人，研究一些沒成就的人，這研究告訴我們什麼呢？當你設定目標，是可以幫到你做到成就，這是一定的。今天你想你的兒子做到某一些成就的時候，設定目標是有幫助。但是問題是什麼呢？達到目標，有成就不代表幸福，成就和幸福是兩件事。今天我們除了想我們小孩，我們為什麼想他們有成就呢？就是為了將來的生活幸福一點嘛，是不是？中國人一定是這樣想，爸爸媽媽你們一定是很疼你們的小朋友，所以你們今晚才在這裡，不會有一個不疼小孩的小朋友今晚就坐在這裡。你們是很疼小朋友，所以我們期待他可以有成就，以致生活幸福一點。但是原來我們發現成就和幸福和生活的滿意度无关，成就和自我价值无关。达到目标之后，原来很多人不感受到开心，不感受到幸福。那究竟什么会幸福呢？哈佛大学做了一个研究，用了75年来做这个研究，但是它证明一样，阿妈是女人的事。这个就是一个心理学家的精神。我們用75年來證明一件什麼事呢？在1938年我們去做一個追蹤研究。追蹤研究怎麼做呢？找一群人回來，在1938年的時候，這一群人可以入到哈佛讀大學，是不是天之驕子啊？現在一個很有成就的人，我們找了這一群人，同樣我們找相同年紀的人，但他們是貧民窟裡面的，可能很辛苦，勞動階層來的。我們追蹤他們，我們一直了解著，喂，你整個人生一直去到75年之後，其實你發生了什麼事？你是不是開心呢？哈佛大學的學生是不是開心過那些基層的學生呢？我們發現什麼呢？跟成就無關，跟關係有關。一個良好的關係原來會令到那個人，無論他今天是大學生也好，定是一個基層的人都好，在75年之後，他會對自己生活感到開心，感到滿足，身體健康一點，條命又長一點，長成 25% 的人。是哪類人呢？在他們生活裡面，他們覺得有些關係是很親密，有些關係是很好的，而這種好關係增加緊情緒的健康、身體的健康、壽命，他們成就呢未必一定有影響。那我們講的什麼呢？原來今天我們講話幫小孩加正能量，我們今天講緊幫小孩，喂，你青少年你的小孩怎樣可以覺得自己幸福？我們回到最阿媽是女人的事，講緊他們的關係，他跟你的關係，他跟朋友的關係，他跟身邊人的關係，這個關係是不是足夠的好？那什麼是好關係呢？在正向心理學裡面，當我們講好關係的時候，我們講緊這個關係足以培養他一種我自己是有價值的，我是被愛的，我是很重要的，我是有能力去追求自己想追求的事，我可以實踐自己的一些想法。最重要是什麼？因為我是有價值的，因為我是被愛的，失敗失意不可怕。怎知道呢？所有小孩學東西跟大家剛才這個圈一樣，他先看別人做什麼，然後他看別人怎樣對他。當我們說著，喂，我愛你啊，爸爸媽媽一定是心裡面很愛很愛這個小孩的。就像剛才李醫生說的那個很燥底的爸爸，即是扮專家的那個爸爸，你覺得他愛不愛這個小孩啊？
愛就唔會帶佢睇醫生啦，係咪啊？我哋好愛噶，但我哋做出嚟嘅嘢係咪細路感受到嘅愛咧？就好似我頭先講，呢個圈擺喺面盒，但我哋做出嚟嘅嘢係咪相符？係咪佢接收到嘅咧？當佢哋要學識失意唔可怕嘅時候，佢哋要先要知道我哋身邊呢一啲人、呢啲大人，我哋點樣睇佢哋嘅失敗？當佢要學識自己有能力嘅時候，佢先要從你嗰度經驗到，喂，你欣賞我啲咩啊？我有咩好係你中意噶？佢好靠我哋去建構呢一啲嘅認識噶喎。咁所以呢樣嘢就係正向心理學幫我哋帶來嘅一啲嘅反思。今日當我哋諗緊我哋嘅孩子嘅時候，諗緊呢個年青嘅世代嘅時候，我哋諗緊究竟我哋有冇培育到佢哋自我嗰種嘅價值同埋生命嘅價值嘅咧？而爸爸媽媽今晚係關於你哋嘅，咁我哋又點樣可以將呢一個幸福感帶俾我哋嘅細路咧？點樣通過傾偈？頭先李醫生講得好好嘅，冇計傾冇關係噶啦，係咪？點樣有計傾咧？好似我哋知道一啲嘢，我要傾偈嘅，我要有計傾嘅，我要有關係嘅，點做啊？即係呢個有好多爸爸媽媽嘅心聲嚟嘅。有時我哋驚同佢傾某啲話題啦，唔知係好冇傾好啦。有時佢哋答咗嗰啲嘢咧，我又好快已經話咗佢啦。有時我知道我要聽嘅，但係我成日忍唔住，或者聽完之後我就係唔知講咩好，咁所以今晚我想傾下，同大家一起分享一下，當我哋喺正向心理學入邊想建構佢哋嘅自我價值嘅時候，我可以點樣通過問、通過聽、通過傾，讓佢哋慢慢建立到自我價值觀，覺得自己被愛、被重視、被接納。咁首先我哋要明啦，我哋要傾啲乜嘢 ？OK？真正好的關係是什麼都可以談的，是心底裡面 最深層的那樣東西，最不知道找誰說的那樣東西，可能自己都未必可以面對到的那樣東西，我都可以拿來跟你談。這個是說的最真正穩固有信任被接納的關係的。咁要做到呢樣嘢，我哋點樣去聽、去明白、去接納、去梳理、去轉化，呢啲全部都係一啲過程嚟嘅。但係先要問你哋，你哋準備好進入佢哋嘅內心世界未先？嗱，呢個準備係關乎啲咩咧？係關乎我哋願唔願意擺低少少自己本身嘅一啲嘅價值觀同諗法先。頭先嗰個公仔有幅圖好好嘅，一個人插咗啲箭，另外嗰人又插咗啲箭，係咪啊？OK， 有時我哋以為自己插咗噶啦，但係插喺格拉底啲位咧，即係唔盜用咧，諗住自己就明咗噶啦。點解咧？因為我哋每個人都有好多嘅諗法㗎，對一啲事我哋好多嘅價值觀、好多嘅批判出咗嚟先。當我哋要進入佢哋嘅世界，首先我哋要問一問自己 ：OK， 我準備好阿仔講啲咩都好，我都願意聽咗先，擺低自己心入邊想鬧佢唔啱，心入邊好驚佢會做錯事，心入邊唔知點解佢會諗埋啲咁嘅嘢，嗰啲嘅擔心先，我哋先擺低，準備好。這個準備平時你哋都可以做，你可以諗下，我哋想傾情緒啊，情緒四大範圍嘅啫，喜怒哀懼。你覺得邊樣嘢最難傾咧？我可唔可以做個少少嘅普查？隔離房嗰個我就睇唔到你哋啦，但你哋都可以舉下手自己做自己嘅普查。咁我想問下，有幾多人覺得開心係難傾噶 ？OK， 冇，嬲係難傾嘅，有啲啊哈啊哈，傷心難過唔開心咧，都有啲多啲。OK， 好，謝謝你哋，恐懼驚。可能我哋覺得難傾係因為嗰啲嘅情緒啦，情緒本身係有感染力啦，可能係我哋自己都驚呢啲情緒啦，可能係我唔知點樣幫佢解決啦，唔知幫佢點樣去應對嗰件事啦。當我哋傾情緒嘅時候，我哋唔一定要幫佢解決嗰件事嘅。後生仔係咁嘅，小朋友都係咁嘅，明到自己情緒咧，我哋人有兩個部分，情感同理性。情緒高漲的時候，
會掩蓋你的理性，你的理性難啲發揮。當有人講得出你的情緒的時候，你的情緒放鬆了下來了，你理性自然可以發揮。小朋友、細路、青少年，他們解決問題的方法是多到爆炸的。我跟他們做治療最開心的一件事就是我很省水省力的。我如果跟他們談得掂他們的情緒，他們每一個人有很多自己解決困難的方法是想到的。但是這個情緒我們可不可以承載呢？如果今天你覺得某些情緒你是很難談的，可能平時我們都不知道怎樣開口跟他說，而我們的細路是看著的。當某一件事阿爸阿媽不談的時候，代表什麼呢？代表那件事好不好的？情緒開始有些情緒是不好的，因為我們不談。當我覺得某些情緒不好的時候，我就開始否定我自己，因為我一定會有這些情緒的嘛。啊，阿爸媽不談怕啊？但我怕喎，那我說不說好啊？咦，為什麼不說的？是不是不好的這件事？是不是我渣？這些情緒本身已經不容易，但我們可以預備我們自己。很多人覺得開心是很易談的，那看你所謂的談是什麼了。我認識一個爸爸媽媽，他們即是說經常跟子女談，談開心很簡單的。咁咧就俾我睇到一個片段，就係佢個仔好中意打機嘅。你啲小朋友中唔中意打機㗎？有啲中意啦，有啲冇機會打啦。咁俾我見到一幕係咩咧？阿仔好開心過咗關嘅，好開心彈下走過嚟咧，想 show 俾爸爸媽媽。喂，阿爸，我過咗關啦，呢關超難打。你估下爸爸下一句係咩啊？我已經算好的了。打什麼機啊？你做完功課沒有啊？開心易談嗎？如果開心符合我們的標準是易談的，如果開心跟我們的標準不同的話，我們願不願意談呢？可以很多事情談的喔。你很開心喔，你過到關怎麼過到的？大家你們試試打機吧，打機真的很難的。我打機經常死，我經常不過關的。打機要過到關，你要有智力啊，你有思考，你有反應的能力，你還有毅力，你還有堅持，因為你一定會死，死完你要再來過，是不是？有些時候你還要有策略的。我認識兩個年輕仔，他不上學的，媽媽說他做什麼都半途而廢的，三分鐘熱度，除了打機。那你就很好奇了，為什麼打機你不會放棄的？我們很理所當然覺得搞錯打機，但你試下發掘一下，開心的東西有很多他們強項在那裡值得發掘，有很多他們很需要的東西吸引他們，所以他們開心。這個仔跟我說為什麼他要打機，他要半夜三更，他那個 game 呢，我不記得個名字了，總之要定時定候起身去做一些東西，即好像不知道照顧還是做一些東西，那他是要校完鬧鐘定時定候彈起身去處理那樣東西的。有沒有毅力啊？對我來說好有啊，是不是啊？什麼吸引這個小孩令到他有這份毅力啊？他說到的，因為我贏到咯，因為我成功感咯，我見到自己得咯。讀書見不見到自己得？沒有咯，我怎麼讀都不得的，怎麼會有毅力啊？他需要什麼？他需要成功感，他需要他適合的程度，以致他可以讀到見到自己可以，跟著他就可以讀下去。開心很值得談，但我們是不是真的談到呢？我們之所以覺得難談，因為我們很多我們自己的前設在裡面的。當我們去談這些情緒的時候，我們想建立他覺得我們重視他的時候呢，怎樣問？沒有前設。知不知道什麼叫沒有前設啊？你不要假定了他的東西。我有一個媽媽跟我說，我經常都問我兒子很多東西，我沒有前設的。接著他的兒子不上學了，我很多是不上學來見我的。那我媽就走過去，即是我看著媽媽走過去見完我了，那我兒子出來了，那媽媽就走過去，那你明天是不是不上學啊？他說沒有前設啊，我哪有前設啊？有沒有啊？有時是不覺意的，你心裡面信什麼你自然就會說出來。所以可能我們慢一點想一下，我們可不可以真的很開放地
我都次次去問下，多啲去了解，問乜嘢咧？唔係問佢點樣做到嗰件事咁簡單，問下頭先醫生講嘅佢啲心情啊，你覺得點啊？當呢件事發生嘅時候，喂，我見到你頭耷耷喎，你點啊？可能係問呢一啲嘅咋。但是我們多些去問的時候，仔女會覺得這件事可以跟我們傾，尤其是他不開心、害怕，或者有時候很難傾的，就是覺得自己瘀了，覺得自己內疚，內疚是一個很難傾的情緒，有時他對著我們都會內疚。我剛剛發生的這一件事，就是一個中學生，他不開心上學，就是沒有上學，表面上他很開心的，冇乜嘢嘅，你睇落去。咁佢媽媽成日話佢唔緊張翻學。咁一次咧，就佢媽媽坐埋一齊，我哋喺度傾。咁我哋就講到對於唔翻學佢點睇？你自己覺得點㗎？唔翻學係咁簡單嘅問題。佢開始講，我自己都覺得唔知點算，唔知點算。一個人唔知點算，其實好辛苦㗎。佢好迷茫。咁我又問喎，咁你咁迷茫嘅時候，你會諗咩㗎？你知唔知佢講咩啊？我諗過死噶，我諗過自殺噶，我上網揾埋嗰啲方法噶啦。呢一個細路係所有人面前佢會開心笑嘅細路，但係心入邊呢一句説話佢一路講唔到出嚟。好多細路係需要我哋先去邀請佢，佢先夠膽講，因為佢覺得呢樣嘢係可以講，我哋用佢講，用佢傾。很多家長之所以害怕，是因為我們覺得這件事好像沒說，即是會不會他沒想過我看這件事，然後搞到他有想的，不會的，這件事不會的。很多小孩心裡面在想很多事，這個小孩當他說到出來，媽媽聽到，媽媽回應了一句，原來你不開心到這麼不開心，我們一起來面對吧。媽媽只是說這句話，個細路係舒坦曬，你見到佢成個面容係放鬆曬。跟住媽媽問佢：你做咩平時唔同我講啊？佢話：我驚你唔開心，我驚你擔心。小朋友係有呢一份嘅好意，當我哋唔去邀請佢嘅時候，佢會有好多障礙嘅。但係當我哋好坦然咁問嘅時候，我哋 show 出嚟嘅重點係我嚟關心呢一件事，我嚟關心你，我重視嘅係你，而唔係嚟指責你。我可以同你一齊開心。更加重要的，你失意的時候，你難受的時候，我依然都是跟你一起。那可以怎樣打開話題呢？那如果你平時觀察到即可能他們有些不開心的狀況，或者情緒困擾的狀況，其實你約兩問一下可以的，見到你首先先反應你觀察到什麼先，可能你見到他某些行為、某些表情、某些情緒，我見到你最近沒什麼心機，那你講我自己咯，我覺得都有些擔心你喎，你近排發生咩事啊？咁我了解一下，唔係好難嘅，但係有時候我哋多唔多呢一種嘅空間俾細路去講咧？又或者仔女未想表達嘅時候咧，我鼓勵你，好似爸爸媽媽係咁嘅，即係喂，我成副心機準備好曬我自己，克服曬所有我自己心理關口，我嚟同你傾啦。跟住仔女唔傾，咁爸爸媽媽就企咗喺度噶啦。有少少嬲嬲地啦，即係我咁辛苦，我都嚟揾你傾，你又唔同我傾。但係唔係㗎，仔女係 take 㗎，你嘅邀請佢計㗎。哦，爸爸媽媽邀請過我傾呢一個話題，即係呢個話題可以傾。去到某一啲緊要嘅關口，佢會唔會嚟揾你？可能就係呢一啲嘢。咁所以當仔女未願意表達嘅時候，你可以講話，即係可能呢一刻你真係未想講住嘅，唔緊要嘅，係可以嘅。但如果你想講，我會很願意聽，我會陪你一起去聽，去面對這件事。或者有些時候你可以講，如果真的有些時候不方便跟我們說，我們可以邀請他一起找幫助。日常當中多些去了解不同的情緒，開心，開心的情緒裡面發掘多些，為什麼你會這麼開心呢？體驗到你什麼的能力呢？其實怒哀惧呢啲情緒入邊都有好多佢哋嘅能力表達緊嘅，爭在我哋可唔可以講到出嚟？當一個細路好嬲，佢好表達到佢自己想講嘅嘢，其實呢個細路係好願意去講，
當一個細路好難過於某一件事嘅時候，可能表達緊佢好著緊嗰樣嘢嘅。嗰度其實可能都係佢哋好多我哋要得到嘅資訊都喺嗰度可以得到。喺傾嘅時候都可以聽下佢哋為咩覺得咁大壓力，壓力來源喺邊啦？平時咧佢哋點樣處理啲事噶？佢唔係下下咧都去到咁沉重嘅嘢㗎，即係可能係隔離個同學仔，譬如改花名啦，有啲細路應付到，你聽下佢點應付啊？其實嗰度講緊佢好多解難嘅能力。當一個人解難嘅時候，容易好衝動，或者係成日逃避嘅時候咧，我哋要有少少警覺嘅。可能呢個細路，我哋要幫佢多少少喺呢一方面，朋輩關係呢個係好緊要嘅。在我們的青少年的調查裡面，我們過去五年做了很多大型的關於中學生的精神健康調查，朋輩關係的疏離是很影響一個青少年的朋友有抑鬱症的。那這個是一個很大很大我們需要去了解多一點的地方。他怎樣看自己的？你聽下佢，我成日會問呢個後生，即係後生仔小朋友，我都會問嘅。我成日問佢哋：，喂，你中意自己啲乜嘢㗎？跟住咧，佢哋嘅反應同大家而家嘅反應一樣嘅，愛。心唔心酸啊？當你問一個人：，喂，你中意自己啲乜嘢啊？佢答你唔到啊。咁所以。我哋喺呢度，我哋已經了解緊。當我哋講話我哋培育緊小朋友自我價值觀嘅時候，喺呢一刻我哋已經了解緊呢個小朋友佢喜唔喜歡自己啊？佢覺唔覺得自己有嘢係正嘅，佢可以講出嚟同你分享嘅。除咗呢樣嘢之外，我哋點樣聽咧？點樣傾咧？醫生頭先講方法好好噶，都係我嘅方法嚟嘅。如果你唔識得點回應？我哋捻住大髀都好，聽咗先，死捻住聽咗先，唔知點回應啊嚇，係好好嘅，好好嘅字眼。小朋友需要空間，青少年需要空間，你俾個空間佢，你喺個非語言上高，你表達緊一件事，我接納你，我願意接納你。儘管其實小青少年知嘅，即係講啲嘢未必係你啱聽嘅。儘管你唔啱聽，但你都願意接納我講緊嘅嘢，代表咩咧？代表我重要啊！代表原來你真係覺得我值得你咁樣做啊！我係被愛嘅，我係有所重視嘅。咁呢樣嘢好緊要，要咁樣做到嘅時候，又係爸爸媽媽要先預備自己啦。你要明白你自己點解會焦急。因為你很愛他，但正正因為你的愛，你要慢一點，慢多一點，再慢多一點。 OK， 不要急著解難。剛才醫生有說的，很多家長是跳出來談，喂，那你應該怎麼做啦？那前面他的情緒是完全沒有碰過的，就飛走了。或者不要急著安慰的，因為為什麼我們頂不上小孩的情緒，我們才會安慰他，即不是這個意思，但是很多時候因為我們情緒太沉重，我們都會頂不住。 我自己都會的，在個房裡面聊，有時候情緒，有時候不開心都是很沉啊。我們頂不住的時候就很想說一些話來安慰他，放鬆一點，看開一點，好小事而已。或者本身有份好意想帶他們看得闊啲，用第二個角度去睇。但當你咁快嗰一個情緒咧，佢講到一半嘅時候，你截咗佢咧，係好辛苦噶。佢講唔到再出嚟噶啦。咁所以慢少少啊，又唔好咁急住講。我嗰時咪係咁，即係同理心咧，唔係用我嗰陣時發生嘅，同理心係用而家。而家如果我係你，我會覺得點？係用呢一個方式嘅。如果你講嘅好多嘢就係我嗰陣時係點嘅咧？你已經不是跟他同等緊啦。咁當我哋要表達嘅時候，頭先係聽啦。當我哋要表達嘅時候，點樣會表達得好啲咧？中文字係好美麗嘅。先，我哋有情理兼備，係咪？呢四個字情理兼備，咩字擺頭啊？情，先情後理。
你講嘅道理重唔重要？重要，非常重要。你要確保你個細路聽到你講嘅道理咧，你要先梳理到佢嘅情緒。我哋頭先講情緒滿得滯嘅時候，掩蓋佢嘅理性，你點講佢都聽唔入。情緒落嚟嘅時候，理性發揮嗰下你落嘅道理，佢真係會吸收嘅。咁所以當你表達嘅時候，你講多啲佢嘅感受。你講到多啲佢嘅感受嘅時候，感受情緒，開心唔開心，難受委屈，尷尬，覺得自己愚啊，內疚妒忌。如果你越多呢啲情緒字眼，越幫到佢哋，因為佢哋唔識用呢啲字眼。而我哋見到好多時候咧，當嗰個人明白到自己嘅感受嘅時候，喺個生理狀態同心理狀態上嗰個有一個好大嘅釋放。有團嘢壓喺心，唔識講出嚟係一件好辛苦嘅事。有人幫你講到，哎，你揾到個字去形容嗰個感受啦。哦，原來呢一個叫做挫敗。覺得好挫敗，你講得中，佢以後就有一個字去形容呢一個感受。佢識得講呢一個感受嘅時候，佢開始學習點樣處理自己嘅情緒。我哋喺好多情緒困擾嘅人身上發現一樣嘢，就係佢哋去講到自己嘅情緒係乜嘢，以至佢哋識得去處理嗰個能力咧，係辛苦啲。而當多啲嘅細路開始識得講到自己嘅情緒，知道嗰個情緒字眼點樣命名嘅時候咧，佢哋嘅 EQ 係可以提高嘅。咁所以當你可以咁講嘅時候，你表達你教緊佢點樣去處理自己嘅情緒，同埋咧你經驗到佢經驗到被接納。我哋成個傾偈想教佢一件事，你好重要，唔係你嘅成績好重要，唔係你嘅成就好重要，唔係你面前嘅嗰啲嘢。純粹那些東西很重要，是你單單你這個人你的感受都很重要，所以你會經驗到一種被接納的感覺。最重要是什麼呢？他覺得你明白他，他下次有事呢就會來找你的。你不知道他什麼時候有事，你真的不知道的。但如果他知道你明白他的時候，人很本能的，這個人明白我，這個人不明白我，那我找誰啊？明白那個。最慘是什麼？我覺得這五個人都不明白我，那我找誰啊？我不會找。當小孩不會找人的時候，才是我們最擔心的。所以當你說到這些感受的時候，你幫他學習處理他的情緒，你讓他經驗到這些情緒是可以被接納的，你跟他說你很重要，你是被愛的，以致我願意去聽，我願意跟你一起去承載這些情緒。當你去提供意見的時候，如果真的有需要的，我都鼓勵你們是可以主動去邀請小孩或者青少年去，喂，我們一起去找人幫吧。有時真的自己處理這些事都不容易的，將這件事正常化了，不是因為喂我覺得你很抑鬱，我覺得你快要死了，那我們找人幫吧。很多家長不想這樣做的時候，你估我見過小孩的時候，小孩有多想見我呢？我整個樣子就寫著你是很有問題的。他自己都不喜歡，沒有人喜歡覺得自己有問題。所以當你邀請的時候，其實可以很正常化地跟他說，其實很正常，我們每個人有時候都需要人來幫的，爸爸媽媽需要，可能你都會需要，那我們一起去。重點在哪裡？一起，不是你去找人幫。因為有些家長覺得不知道怎麼處理，所以可能有時候不小心就好像托孤一樣托了給我的。但作為那個青少年或者作為那個小孩，其實他會感覺到是不是我真的那麼大問題，以致你都接受不到我，所以可能很細微的東西，但其實已經幫緊他們的。留意自己怎樣去評論其他人，還有很重要的，你是否可以肯定到那些小孩的好意。當小孩面對失敗的時候，我們要記得這件事，所有小朋友一開始的時候，他們不一定害怕失敗，因為當他們一開始的時候在了解著失敗是怎麼回事。但他們害怕什麼呢？害怕這個失敗會令你失望。所以你是一個很大很大的 power， 就是你的
態度就會影響緊呢個小朋友點樣睇呢一件事。我哋又做過另一個調查咧，小學生嘅，小學生嘅焦慮症咧都高嘅喎。咁咧我哋就問佢：喂，你最大壓力係咩啊？咁功課，功課係其中一個佢哋覺得好大好大壓力嘅事。但係咧，有另一樣嘢佢哋都好大力嘅，父母唔開心。當我哋撇除咗父母唔開心呢個影響之後咧，功課對佢哋情緒嘅壓力變得好輕。佢哋覺得功課好大壓力係因為做唔好啲功課會點啊？你哋會鬧佢啦，有啲家長會鬧佢啦。咁但係最令小朋友負擔嘅就係冇一個小朋友想你哋唔開心啊。咁所以佢會生一種內疚出嚟嘅。咁爸爸媽媽點解會鬧呢？又唔係你哋唔愛佢喎，你哋一定係好愛佢噶，所以你先緊張佢嘅前途啫嘛。咁所以我哋成日同家長講話，當小朋友啲嘢做得唔好嘅時候，我哋要知道小朋友自己已經驚定先噶啦。咁所以你要回應嘅唔係分析，唔係教導，唔係方法，佢哋知需噶，你信佢哋知需先啦。當佢哋唔得嘅時候，揀得一個先擁抱。驚到震嘅時候，小朋友驚到震，唔知道你點樣回應，唔知道你係咪唔開心嘅時候，你想象下，你震緊嘅時候，有個人走過嚟攬住你 ，OK 㗎，唔緊要，我哋一齊嚟面對下咯。那個失敗唔可怕，那個失敗變得，原來失敗可以爸爸媽媽陪我一齊面對嘅喎。我哋重視嘅是啲乜嘢咧？當你要問小朋友第一個問題嘅時候，你選擇問緊佢啲乜嘢咧？你覺得點？我哋問緊佢嘅感受，我哋關心緊嘅係佢點樣去面對呢一件事，定係我哋問緊點解你會咁？當我哋問緊點解你會咁嘅時候，我哋講緊嗰件事要點處理？好細嘅嘢，但係原來你問下，喂，你覺得點啊？你擁抱下佢先嘅時候，你已經表達緊我好重視你啊！而不是單單你的成功和失敗。當失敗變得不可怕的時候，其實他們很多能力可以面對到處理到的。那當然他怎樣發現自己有能力呢？就是靠你了，一開始一定是靠你的，他不會突然間噗一聲懂得啊，我有這個和這個優點咯，不會的，他是先被人讚才學懂的。那你欣不欣賞到你自己，記得手圈這件事啊，你要先學會欣賞自己，你先可以做到俾細路睇，做人係要欣賞自己嘅。咁所以你要問下你識唔識欣賞自己，你又識唔識欣賞你細路？如果今日佢嘅優點係同成績無關嘅，對你嚟講係咪優點先？嗱，呢個我哋要諗嘅喎，我哋點睇優點咧？有時優點我哋唔小心擺得功利咗少少，咁。這裡呢是正確生命學裡面其中一個我們很重要的東西，就是我們會有24種人的內在的一些品性和品格的。這些優點多點讚他們，因為這些優點是很內在的東西，不是純粹做到做不到。剛才我說打機不回學的那個小孩，他有很多這些內在的優點，他有他的毅力，他有他的渴求，他有他渴望成功感的部分。當他見到自己，咦，原來我有的喎，問題純粹是出於我要調教那個程度而已，他就懂得用這個優點去應付他面前的事。那這件事就是我們平時是不是發掘到他這些的優點長處。當你看到他有優點的時候，我們願不願意去肯定他，今天他這個優點不關乎他的成績，不關乎他的成就，不關乎他第時做什麼，可能，但關乎他的幸福感。我們願不願意為他去創造這個空間和機會，讓他體驗到自己呢？當一個人可以實踐到自己的時候，這個人是滿足和快樂的。當一個人反過來他見不到自己有實踐自己的機會，那你可想而知這個人是多麼閉翳。那今天我們可不可以試一下呢？為著他的幸福感，不是為著他的成就的。
咁同樣有樣嘢要提大家，一路提緊噶啦，即係我哋教唔到一啲自己冇嘅嘢。我哋講緊自愛，我哋講緊自我嘅價值同肯定，我哋講緊我哋願意面對同接納失敗情緒。我哋自己係咪咁樣嘅咧？當你係咁樣嘅時候，你更加容易身教到你嘅小朋友。咁所以咧，最尾總括啦，我哋今日坐喺度，因為我哋想知道點樣我哋可以培養呢一個細路，呢個青少年，唔單止佢唔會自殺，而係佢可以喜愛自己同埋喜愛自己嘅生命。而真正嘅正能量，正正就係來自於我哋培養於小朋友嘅自我價值。當佢學識我，而唔係我嘅成就，唔係我嘅能力，係被人所喜愛嘅。我係值得被愛嘅，失敗唔驚，我有能力，而我可以實踐嘅時候咧，我哋先係真正提升到佢嘅正能量。而你哋家長追咗咁多功課，考咗咁多名校，見咗咁多嗰啲 interview 啊，報咗咁多嘅課程，最終一個小朋友喺成長嘅階段，佢最需要乜嘢咧？最需要我哋係咪教識佢你想講嘅呢三樣嘢？你嘅平時嘅相處係咪教識到佢，讓佢明白我愛你？你係咪教識到佢，我係同你一齊，而你係可以一個人攞住呢三句話，萬能噶啦。咁所以今日邀請你哋，當我哋要培育小朋友正能量嘅時候，我哋都可以有一個心腸，睇下我哋可唔可以喺個培育入邊帶到呢三句話俾佢哋，好嘛？好，咁最尾少少急救。如果你哋有一啲精神健康嘅諮詢嘅困擾，可以抄低呢個電話。咁可能你哋有啲需要嘅時候，揾人幫。咁好啦，祝福你哋。好啦，俾熱烈掌聲，多謝各位偉大同工作嘅。